สมัยนี้เนาะพี่น้อง อิหยังก็คือว่าศักดิ์สิทธิ์ เห็นพระเป่าน้ำมนต์เพิ่นก็แห่กันไป เห็นเครื่องรางของขลังวัตถุ ก็เชื่อว่าสิเฮ็ดให้เฮารวย สิเฮาป่วย สิหายป่วย เอาจริงๆ แล้วเด้อ พระพุทธเจ้านี่เพิ่นก็บ่เคยสอนแบบนี้ดอก พระองค์เพิ่นได้บอกชัดเจนอยู่แล้วว่า พึ่งตนพึ่งธรรม ตนเป็นที่พึ่งของตนนี่ล่ะ สิพ้นทุกข์พ้นเวรพ้นกรรม มันต้องอาศัยศีลสมาธิปัญญา บ่แม่นห้อยพระหลายๆ แล้วก็บาปจั่งสิหาย มันบ่แม่นจั่งซั้น บ่แม่นถืกน้ำมนต์แล้วก็สิเบิดเวรเบิดกรรม ธรรมะแท้ๆ ที่พุทธเจ้าสอนไว้ก็คือ ให้เฮาฝึกใจ มีสติ ฮู้ทุกข์ แล้วก็หาทางดับทุกข์ บ่ต้องไปเพิ่งของขลังหยังดอก แต่ก็ต้องเพิ่งความเพียร ความฮู้โต ใจบริสุทธิ์ของเจ้าของนี่แหละ จำไว้พี่น้องว่า พระองค์บ่ได้ตรัสไว้สั้นๆ ก็คือ อัตตาหิ อัตตโน นาโถ นี่แหละ ตนแลเป็นที่พึ่งของตนนี่แหละ บ่ต้องไปแล่นหาพระเครื่องหรือผีสางอิหยังดอก ขอแค่เฮาศึกษาธรรมะให้ตรง ให้เข้าใจ ชีวิตก็สิพ้นทุกข์ได้คือกัน